오늘은 이제 만홍의 샘의 그 OST로 한번 시작해 봤습니다. 제가 금요일 날 저녁부터 해가지고 금요일 날, 토요일 날, 일요일 날, 그러니까 월요일 아침까지 62시간을 이제 연속 근무를 하는데 보통 그렇게 근무했을 때 한 60명 정도 환자가 왔습니다. 근데 지금 이틀이 지났는데 토탈 4명 왔어요. 평소보다 거의 10분의 1, 20분의 1 정도 환자가 이제 콜이 이제 문제가 없었다는 것이 되겠죠. 좀 편하죠. 살다 보면 이렇게 좁을 날도 있는 것 마찬가지로 편할 날도 있는 것 같습니다. 하나는 이제 좀 슬픈 소식인데 제가 이 길가에 차바퀴에 이렇게 죽을 수 있는 꽃을 이렇게 꽃이 아니죠. 그러니까 잡초라고 하는 거겠죠. 이름도 없는 거니까. 물론 이름이 있어요. 이게 망초, 이게 이제 비듬나무인데 근데 이게 지금 일주일 정도 지나니까 이제 시들시들해지네요. 여러 가지 원인이 있겠지만 좀 그렇네요. 그래서 아마 이 풀은 이제 죽을 것 같고 밑에 있는 그 나무는 아주 상당히 싱싱하네요. 이거라도 살았으면 좋겠다는 생각이 듭니다. 글쎄 특별한 그 주제가 없는 것도 주제로 포함된다고 할 수가 있는데 처음에 이 병원에 한 달 반 전에 올 때는 상당히 긴장을 했죠. 그래서 준비도 많이 했고 그리고 사실 오늘 이번에 이제 금요일 날 출근할 때도 마찬가지로 많은 양을 준비를 했지만은 사실 근무하는 데는 스트레스는 별로 그렇게 텐션이 심하지 않은, 그리고 보호자도 포기하고 저도 포기한 환자가 이제 확인해 보니까 아까 이제 살아있는 것을 또 확인했고 또 예상치 않게 어떤 분들은 바로 가시는 분도 있고 그 사람들이 어린애들을 좋아하죠. 희망이 있으니까. 근데 대부분의 사람들이 노인들을 싫어해요. 곧 죽고 사라질 거니까 희망이 없죠. 근데 그건 남의 일일 때 그런 것이고 나의 일이라면 어떻겠습니까? 사실 우리 아기 때를 지나지 않은 어른은 없잖아요. 그죠? 아이들은 어른의 마음을 이해 못하지만 어른은 아이들을 이해하잖아요. 자기가 겪어온 거니까. 그래서 이 노인이라는 것, 나이가 든다는 것, 죽음이라는 것이 사실은 마지막 황혼처럼 가장 소중한 신간인데 애들은 소중한 신간이 아니죠. 애들은 이제 커나가는 거니까 희망은 있을지만 소중하지는 않다고 볼 수 있겠죠. 근데 노인으로 봐서는 그 커나왔던 인생의 마감을 어떻게 하느냐, 그리고 누구와 하느냐, 어떤 상태로 하느냐를 제가 여기서 많이 목격하는데 반 정도 환자는 간호사는커녕 요양보호사도 모르게 혼자 가시고 또 환자가 돌아가셨다고 보호자들한테 연락해봐야 안 오는 분들이 많아요. 대개가 그 다음날에 편안한 시간에 오겠다는 얘기죠. 10% 내지 5% 정도가 급히 달려와서 눈물을 흘리고 그런 분들도 있고요. 물론 그 다양한 삶을 목격하면서 그 마감을 목격할 때에 이제는
뉴스에 나오는 어떤 이야기라든지 뭐 사회 이슈 이런 것이 아무 의미가 없는 거죠. 어제 돌아간 사람한테 아니 그저께 돌아가신 분한테 뭐 서울시장이 죽었다느니 6.25 때 우리나라 군을 총지휘했던 백선엽 장군이 오늘 돌아가셨는데 그것이 아무 의미가 없는 것이죠. 그러니까 가능하면은 그 나이가 들어서는 특히 텔레비나 신문이라든가 남들의 얘기에 관심을 끊고 자기 자신의 그 내가 남을 도와줄 수 있는 어린 사람 나보다 또 내 동료들 내가 나보다 많은 그 어른들을 이렇게 찾아뵙는데 포커스를 맞추고 그것을 그분들이 필요한 것을 마지막으로 이렇게 마련하면서 인생을 마감하는 것 그 사람들이 필요한 그 나이 어린 사람들이라든가 동료들이든가 혹은 나이 많은 사람들 그러기 위해서 열심히 하루 8시간 근육을 움직여서 일을 하면은 밤에 잠 안 오고 그런 일 없겠죠. 몸도 건강해지고. 그래서 그런 생각을 한번 해봤습니다. 물론 오로지 저 자신을 위한 겁니다. 혹시 이제 이 동영상이 아까 보니까 약 307개가 있던데 뭐 지금이야 보는 사람이 없지만 또 압니까? 어느 날 갑자기 유명해져가지고 많은 사람들이 보게 됐을 때 오해가 될 수 있을 소지를 없애기 위해서 또 어떤 인권 문제를 생각해가지고 가능하면 뭐라고 하나 개인 정보가 노출되지 않는 방향으로 한번 이렇게 앞으로는 좀 더 조심스럽게 동영상을 작성해 볼까 합니다. 물론 이제 이의를 제기한다면 저는 즉각 동영상을 삭제할 것입니다. 뭐 아직까지는 다행인지 불행인지 몰라도 많은 사람이 제 동영상을 보지 않는 거에 대해서 감사하고 only for me 라는 것은 저 자신을 위해서 그리고 paradise of heaven이라는 것은 now and here is the paradise of heaven 이라는 의미고 그리고 이제 그 EKG나 혹은 소노 같이 이제 그 메디컬한 부분은 또 이렇게 세 가지 테마로 나눠서 동영상을 이렇게 작성을 하고 언제까지 할지 모르지만은 나름대로 이렇게 하루하루 땀을 흘리고 돈도 벌고 또 준비를 하는 시간을 갖고 싶네요. For my last purpose.